귀신 소리가 난다. 따라오시죠. 귀신 소리가. 귀신이야. 씨발, 깜짝 놀랐네. 저기 줄게. 하늘이 안 보이네. 오씨, 이거 뭔 소리지? 진짜? 어? 대박이다. 와, 이거 좀 크다. 되죠? 진짜 잘 찍어서 나 하나만 보내줘. 여자친구. 벌들의 이 참혹한 현장. 젖어가지고 날개 마르면 다시 또 날아다닐 수 있어. 죽었는데 애들이? 쳐맞아가지고 기절했나? 5kg를 썼어. 자, 이 벌들이 기절했다가 다시 일어날 수도 있기 때문에 한 마리씩 이렇게 터트려 주겠습니다. 진짜? 야, 이 알맹이 유튜브도 못해야 되는 거 아니야? 엄청 많네. 다 보이는 건 다 밟았는데 혹시 모르니까 애벌레도 많네? 애벌레. 예, 보시죠. 그거를 그거 젓가락으로 팔다가 식품위생법에 걸려가지고 하여튼 아, 활발하다. 마이크 이름으로 애들이 위로 올라가네. 그게 식품위생법으로 걸린 거지. 본인이 먹어요. 너그 유튜브에 올리면 너 잘린다. 아, 예. 들어가면 한번 올라. 아, 예. 오. 감사관실에 전화할 거야. 감사관실 누가 했지? 빰빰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 빰 형규. 형규. 어서 와. 빠라바라바. 엄청 껌해. 그렇죠. 다음에 뵙겠습니다. 기동보. 감사합니다. 열심히 할 수 있도록. 이게 나. 이걸 해봐. 이거 열고 닫는 거를. 이거 나. 잡아줘 뒤에 잡아줘. 아니 안 나오지. 아니. 진짜 귀신. 여기 귀신 있어. 형. 그래. 아, 이거 왜 나왔지? 와 이거 봐. 먼지가 무슨 시치방 마냥. 뭐가 나왔어요? 뭐가 났어요? 뒤통수에도 뭐가 난 것 같아요. 귀신. 저 관련용 안 계시는 거 아니야? 나 머리 여드름 터졌어. 머리 여드름 났어. 이거 해서 안 되면
그거 힘든데. 스피드 건조해, 스피드 건조. 입으로 해서 안 되는 거야. 성호가 이름 말하면 안 되지. 여기 귀신이 살고 있어. 저기 봐봐. 내가 존나 무서워. 귀신 있어. 귀신 살고 있어요. 혼자서가 뭐냐고. 불가능이란 없다. 콜라 뭐하면서 불가능이란 없다. 됐다. 아우. 불가능해. 차 한 대씩 갖고 오세요. 야, 차 하나 대다, 다들. 줄게. 와우. 아까 제대로 안 잠겼나봐요? 아, 주인님께서 나를 이렇게 보내시네. 갑자기. 경치 좋고. 갑자기 올려버리네. 스카이. 풍경 좋습니다. 좀 더 올려도 되는데. 높은 매듭법. 발톱 똥매기 엄매듭 끝 15cm 3cm 이내 중간 팔자 실시 완료. 중간 팔자 이중 팔자 해체. 기본 두겹 매듭. 두겹 매듭. 이중 팔자 실시. 이중 팔자 시작료. 다시 중간 팔자 복수. 말뚝 내기 매듭. 중간
굴절차가 출동하는 역사적인 순간입니다. 알았어. 푸들이냐? 너 뭐야? 푸들이야? 또 검정개. 여기 증거사진 좀 찍고. 그래도 뭐 안 하는 사람 나으니까. 자, 저기 떼국물 안 없어지고 있습니다. 아, 좀 찍지 말고 이거 할 생각이나 하세요. 그랬어? 소방관의 점심 실태. 그래서 오늘의 점심은 뭐야? 청국장입니다. 청국장이야? 예. 네가 직접 끓여온 거야? 와이프 끓여줬는데요. 와이프가? 예. 형은 샌드위치야. 맛있겠네요. 아까 치즈가 한 장이 바닥에 떨어졌어. 그건 형 잘못이잖아요. 응. 네. 알차구나. 과일에다가 샌드위치에다가. 네. 과일 같이 드시죠. 먹어. 같이 드시죠. 육포도 있습니다. 육포. 육불로 왜 갖고 니 맥주 한잔잖아요. 그러면 그냥 육포야. 단백질 섭취하기 위해서 갖고 온 거야. 그럼 닭가슴. 여섯 사람 맞아? 내 잘못이었나? 아유. 모자란 사람 먹지 마. 네. 우선 요거는 이제 이 두 가지를 같이 하셔야 돼요. 이거 그러니까 한 분이서는 하기가 되게 힘들어요. 여러분이 모이셔야 돼요. 그래야 그러면 다 같이 나오셔가지고 이걸 끌어주시고 당 땡기고. 끌어주시고 밀고 하나 네, 저쪽 입구쯤 간거 같으면 이제 물을 틀어주셔야 돼. 그러니까 물 틀어주시는 분도 따로 있고 여기서 가는 같이 곳 가고, 끌어주시는 예. 분들 따로 있고 예, 그러고 뭔 말인지 네. 알아요. 자기 집이 불이 났으니 불난 집에 다 잠가는데도 이렇게 나오고 있다. 하고 내가 돌려볼게. 아니 다 돌릴 만큼 돌린 거야. 영상으로. 오. 오. 이거 윤이다. 길을 지나는 어떤 낯선 이의 모습 속에도 바람을 타고 쓸쓸히 춤추는 저 낙엽 위에도 땀을 스치는 어느 저녁의 그 공기 속에도 내가 보고 듣고 느끼는 모든 것에 네가 있어. 그래 어떤가요 그댄 어떤가요 그댄 당신도 나와 같나요 어떤가요 그댄 지금도 글렀어. 너를 느끼죠 이렇게 너를 부르는 지금 이 순간도 난 그때가 보여 이거 안 한지 1년 넘어가지고 중에서 되게 되긴 하는데 글렀어. 내일도 너를 보겠죠 내일도 막가긴 하는데. 난 너를 듣겠죠 내일도 모든 게 오늘 하루와 같겠죠 길을 지나는 어떤 낯선 이의 모습 속에도 바람을 타고 쓸쓸히 춤추는 저 낙엽 위에도 땀을 스치는
다시 내려앉은 음악 속에도 네가 있어. 어떡하죠 이젠, 어떡하죠 이젠. 그대는 지웠을 텐데 어떡하죠 이제. 우리 어떡하죠 이제.